హాయ్ ఫ్రెండ్స్, బయట మనం చాలా వరకు చెట్ల పైన చూస్తుంటాము. అవి పక్షులు నివసిస్తూ ఉంటాయి కదా. అయితే నేనంటే నాకు ఒక చిన్న ఐడియా వచ్చింది. మా ఇంట్లో ఒక చిన్న డబ్బా ఉండే వేస్ట్గా, అంటే బిర్యానీ పార్సల్ అవి తెచ్చుకున్నాక మన దగ్గర డబ్బా ఉంటుంది కదా. ఎక్కువ మనం ఏంటంటే ఇళ్ళలో మనం ఎవరు వాడమన్నట్టు ఆ డబ్బాని ఏం చేశానంటే తీసుకొని నేను వాటికి ఏం చేశానంటే 4 సైడ్లో 4 రంధ్రాలు పెట్టాను. పెట్టి ఏం చేశానంటే దారం తీసుకున్నాను. ఆ దారం తీసుకొని ఏం చేశానంటే ఈ డబ్బాకి ఏంటంటే 4 సైడ్ అంటే గట్టిగా ఉండడానికి ఎక్కడ కింద పడిపోకుండా అన్నట్లు ఆ హోల్స్ చేసి పెట్టాను. ఆ విధంగా హోల్స్ చేసేటప్పుడు ఏంటంటే కొద్ది జాగ్రత్తగా అంటే కరెక్ట్ ఉండేటట్లు పొజిషన్ చెక్ చేసుకున్నాను. ఎందుకంటే ఒకసారి అటు ఇటు అయ్యిందనుకోండి, ఎందుకంటే నేను ఇందులో గింజలు వేసి ఆ చెట్లు ఏవైతే ఉంటాయో ఆ చెట్ల పైన పెడదామని అనుకున్నాను. అయితే ఏం చేశానంటే ఇంట్లో కొన్ని బియ్యం తీసుకున్నాను. బియ్యంతో పాటు కొన్ని గింజలు తీసుకున్నాను. మనం ఏమంటారు, మొక్క గింజలు కానీ జొన్న గింజలు కానీ ఉన్నాయి కదా, అవి తీసుకొని ఏం చేశానంటే వీటిని రెండింటిని మిక్స్ చేశాను. ఎందుకు రెండింటిని మిక్స్ చేశానంటే కొన్ని పక్షులు ఏంటంటే రైస్ తింటున్నాయి, తినట్లేవు. కొన్ని పక్షులేమో మామూలుగా జొన్న గింజలను తింటున్నాయి. అందుకే ఏం చేశానంటే రెండు మిక్స్ చేశాను. ఇప్పుడు సపోజ్ ఏదైనా బియ్యం తినాలనుకున్నవి కొన్ని బియ్యం గింజలు తింటాయి, మామూలుగా జొన్న గింజలు తినాలనుకుని జొన్న గింజలు తింటాయి అన్నట్లు. ఈ విధంగా నేను ఒక చిన్న ప్లాన్ చేశాను ఫ్రెండ్. అయితే ఇది తీసుకుపోయి ఏం చేస్తానంటే ఎక్కడైనా చెట్టు ఉంటే ఆ చెట్టుకు తగిలేస్తాను. తగిలేసి చూస్తాను, ఒకవేళ మళ్ళీ పక్షులు తిన్నాయి అనుకోండి. ఇలాంటి ప్లాన్ నేను అదేవిధంగా నాకు ఎక్కడన్నా వెళ్ళే దారిలో చెట్లకు అక్కడిక్కడ పెట్టుకుంటూ పోతాను. మీరు కూడా ఇలాంటి ప్రయోగం చేసి చూడండి, ఎక్కడైనా చెట్లకు ఎట్టండి.